밤하늘의 별빛보다 반짝이는 눈 안녕하세요 김지은입니다 반갑습니다 이 영상에서 저는 제 한국어 한국어의 노력 보여줄게요 예전에 항상 저는 노래할때는 한국어 노래할때는 꼭 로맨이제이션 비디오에요 왜냐면 저는 읽는거 좀 부족해서 지금은 자주 하는 노래는 로맨이제이션 없이도 잘 노래할 수 있어요 지금은 이 영상에서 3곡 노래했어요 첫번째는 이은미에 첫번째는 다위치의 또 운다 또 운다 또 울지 말라니까 두번째는 이은미에인 있어요 마지막 노래는 다윤의 if 만약에 만약에 내가 간다면 내가 떠나간다면 또 운다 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 한글자막 by 한효정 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 한글자막 by 한효정